พี่น้อง ทักทายพ่อแม่พี่น้อง ยามแลงเด้อจ้าเด้อ ทักทายพี่น้องป้องปายสุผู้สุคนเด้อจ้าเด้อ มาเด้อค่ะ กินข้าวแลงนำยายพาดา ยายพาดาพาแซ่บอีกแล้วจ้า พาแซ่บอีกแล้ว ก่อนอื่นก็ฝากช่องให้เด้อจ้า ฝากกดไลค์กดแชร์เนาะจ้าเนาะ กดรูปกระดิ่งกิ้งกิ้ง เพื่อสิบ่พลาดคลิปต่อไป เพื่อสิบ่ได้พลาดคลิปใหม่ๆที่ยายพาดาเฮ็ดลงไปเด้อค่ะพี่น้อง กินข้าวแลงข้าวค่ำข้าวแลงคือเก่าแล้ว มาเด้อจ้า มาเด้อ มาจวดจัดนำกันพี่น้อง ตำบักหุ่ง ตำบักหุ่ง ตำบักหุ่งแซลมอนเนาะ ตำซั่วแซลมอนเนาะจ้ะ มาเด้อค่ะ เอ้า ยังมายืนแอคชั่นอยู่นี่ครับ วิดีโอ อีกมาวิดีโอ Ja, was? Soll ich jetzt was machen? อย่าตก oder nicht? ตกซิส Also, na, das ist keine E-Mail-Adresse. Eine E-Mail-Adresse, wenn es wäre, müsste ein At-Zeichen dran sein und Punkt. มาเด้อจ้าพี่น้อง อันตำบักหุ่งซั่ว ตำซั่วแซลมอนเนาะค่ะเนาะ แซลมอนสดๆ มาเด้อค่ะเด้อ ยามค่ำยามแลงคือเก่าล่ะค่ะ Das Passwort war? Das Passwort? Laptop? Die Nummer? Das da. จ้า จ้าพี่น้อง ลืมนำเสนอผักแกงเคียงเนาะค่ะเนาะ Passwort ist falsch. ผักกะแยง ผักอีเลิศ Das da. ผักสะเดา สะตอ สะตอ เจ้าของช่องบ่สะตอเด้อค่ะเด้อ นี่ ต้นหอม ผักบุ้งงามๆค่ะ แล้วก็หอมป้อม โอ้ย นี่ค่ะ ส้มผักกาดเขียวปี๋คั้นเอง แซ่บแซ่บพี่น้อง เบิ่งผัก โอ้ย โอ้ย พริก พริกหล่อ พริกหน่วยลูกโดดเนาะค่ะเนาะ Ist falsch. คำใหญ่ๆ ยั่วๆค่ะ บัดนี้สิลองวาซาบิเด้อพี่น้อง บัดนี้เด้อ มันสิเป็นจั่งใดวาซาบิ ออกดังหินๆบ่ค่ะพี่น้อง Darum geht es nicht, weil du nicht angemeldet bist. เออ บ่ มันบ่ทันได้อันจีเมลของยายนัดนัว ถ้าอันจีเมลท่านแน่ Und wenn das deine richtige Adresse ist, มันเลยบ่ได้ hartjäger@gmail.com, ห่อผัก dann ist das falsch da. Hart 1965. ค่ะพี่น้อง วาซาบิเด้อจ้ะนี่ Ohne richtigen Passwort kriegen wir es nicht hin. หอมป้อม ลืมอีกคือเก่าแล้วค่ะ มา มาค่ะ บัดทีนี้ โอ้ย บ่มีเสียงเด้อบัดทีนี้ แม่นบ่ Ja, danke schön. โอ้ย พี่น้อง ประดิษฐ์ประต่อ ขอโทษขออภัยเด้อค่ะ วันหนึ่งมือไปสู้อีหยังบ่ มาเด้อ มาเด้อ บัดทีนี้ วาซาบิเนาะค่ะเนาะ กับอัน ห่อกับอันซั่ว ตำซั่วค่ะพี่น้อง มาเด้อค่ะ คำใหญ่ๆ ยั่วๆ ยั่วๆ ยามมื้อแลง มื้ออื่นจั่งโลด อีกคือเก่าหั่นล่ะค่ะ มา มาค่ะ ผักมาเป็นสวนคือเก่า แซลมอนสดๆ มันๆ เยิ้มๆ พี่น้องเอ้ย มาเด้อค่ะเด้อ มันค่ะพี่น้อง เยิ้ม เยิ้ม มาเด้อจ้ะ ผักอีเลื่อสดๆ ค่ะพี่น้อง ตำบักหุ่งถืกกันคักจ้ะ มาเด้อจ้ะเด้อ ยามมื้อแลง กินได้ซุมื้อค่ะ ปอฟักค่ะ หิวข้าวหิวน้ำ กุมเฮ็ดอันนี้ให้ยาย อันนัดนัวค่ะ อยู่คือก่อ อันนี้มันเนื้อมันเฮ็ดหายได้แล้ว มันต้องไปอันเจเมนเนาะ เว็บแคมมันมีอยู่แล้ว มันต้องเอาเข้าอีเมลเข้าไปใส่แม่จ้า มันจั่งได้ แล้ววันนี้อะ เฮ็ดอีหยังอยู่ บ่ได้แล้ว กุมเฮ็ดหยังข้อยก็เฮ็ดบ่เป็นแล้ว บ่ได้เก่งเป็นผู้เชี่ยวชาญปานนั้นเนาะ เยิ้มๆ ยั่วๆ ยามมื้อแลงนะคะพี่น้อง มาเด้อ มา มาค่ะพี่น้อง ว่าจะกินค่ะ พรุ่งนี้กินอีก ตำบักหุ่ง แซ่บค่ะพี่น้อง มาเด้อจ้ะเด้อ ตำบักหุ่งแซลมอน ซั่วแซลมอนจ้ะ ตำซั่วแซลมอน วาซาบิกับตำบักหุ่งใส่กัน ยอดมากเลยจ้ะ มาเลยค่ะพี่น้อง เอ้า คือบ่รินน้ำปานะมาแหน่ เขียนไว้เด้อ อันใดมันถืกอะ หอมวาซาบิอะ มันขึ้น มันดัง ฮวนฮวน พี่น้องเอ้ย มาเด้อจ้ะ สุดยอดมากเลยค่ะ แจ่วอึ่งลึงสิเผ็ดอย่างคักเลยค่ะนี่ ไปหาปากกามาไว้ ถ้ามีคนเข้ามาจะได้เขียนชื่อเขาไว้เด้ จะต้องไปเบิ่งเขาคืนเด้ แหม ปากกาอย่างนี้นะ อิ่มแล้วไล่แล้ว ไล่ก็กินไปพร้อม ได้ คลิปพ่อ ขอโทษขออภัยเด้อพี่น้อง กินเอี่ยม แซ่บค่ะพี่น้อง มาเด้อ มาเด้อ กดไลค์กดแชร์ยายพาดาให้เด้อจ้ะ ติดตามกดรูปกระดิ่งเนาะค่ะเนาะ กดรูปกระดิ่งกิ้งกิ้งนะคะเด้อ มันเยิ่มเลยค่ะ แซลมอนถึงค่ะค่ะ แซ่บกว่ากินกับน้ำจิ้มซีฟู้ดอีกไหมจ้ะ ซีฟู้ดปลาแดกค่ะ ส้มผัก คั้นเองนะจ๊ะเนี่ย ลูกโดด ผักเขียวปีค่ะ สุดยอดมากแล้ว กันกับไผเดี๋ยวนี้ ตอบคอมเมนต์ค่ะเวลา เอากินมา น้ำรินให้เด้อ หอม หอม โอ้ย โอ้ย จะมันหล่นคักหล่นแน่เนาะ เอาบกนิดหน่อยก็ได้เด้อ เอาไปนะพี่น้องเนาะ ข้อยสิเอานี่มาตั้งให้เจ้าอยู่นี่ กินข้าวรอบไปน้ำ รอบดึกมีผู้มาทักทาย ให้กำลังใจบ่ ลองเบิ่ง รอบแรก มันแล้วดึกเนาะ วอดก้าเวียดนามแซ่บแซ่บค่ะพี่น้อง หอมห่วยๆ โอ้ย คันบ่มีอัน เขาเรียกอะไรอ่ะ อันโปรชาแนลหรืออีหยัง เขาเอิ้นอีหยัง เก่งคอมพิวเตอร์ มันเฮ็ดบ่ได้พี่น้อง ปึกหลายข้อยอ่ะ ห้อง มึงก็ได้ ห้องเลย โอ้ย โอเคพี่น้อง แล้วนี่อิ่มอยู่ มันมีกวกสองมือเด้อค่ะเด้อ ขอบคุณมากมาย ขอบคุณกำลังแรงใจเด้อค่ะพี่น้อง ขอบคุณทั้ง FC เก่า FC ใหม่ค่ะ ขอบคุณพี่น้องฝั่งไทย ฝั่งลาว ฝั่งยุโรปเด้อค่ะเด้อ ที่ให้กำลังแรงใจให้ปลาด้วยดีเสมอมาแล้วค่ะเนาะ อย่าเสียเวลาหลายเนาะ ฝากกดไลค์กดแชร์เด้อค่ะ กดรูปกระดิ่งเนาะค่ะ กดไลค์กดแชร์กดติดตามเนาะค่ะ กดรูปกระดิ่งเพื่อสิบ่พลาดคลิปต่อไป ขอบคุณค่ะ พ้อกันคลิปหน้าเด้อค่ะเด้อ ยายพระดาก็กล่าวคำว่าสวัสดีค่ะ